ないままでした。 어머니는 그런 상황에서도 기도만 하고 계셨습니다. その時私のお母さんはその大変な状況なのにお祈りをしていました。 저는 그런 어머니를 이해할 수가 없었습니다. 私はそのお母さんを理解することができませんでした。 그런데 그런 예기치 못한 상황 속에서도 기적과도 같은 일이 일어났습니다. でもそのような大変な状況だったんですけど、本当に奇跡のようなことが起きました。 집 앞에 부동산으로 간 어머니는 당일 집에서 쫓겨난 지 몇 시간 만에 멀지 않은 곳에 있는 집을 구할 수 있었고 그곳으로 짐을 옮겨놓고 이사할 수가 있었습니다. 帰る家がなくなったその時、私のお母さんは周りの不動産屋に行って、家から出てきた何時間後に新しい家を探すことができて、その家に入ることができました。 바로 생활할 수 있는 여건이 갖춰져 있고 가격까지 조건에 맞는 집을 한 번에 찾아 계약까지 일사천리로 진행된다는 것은 상식적으로 있기 힘든 일이기 때문에 저는 그것이 우연이라고 생각했습니다. でもその新しい家は本当に値段も安かったし、住み心地も良かったし、それでそのいろんなものが一気で解決できることはできないだろうと考えて、私はただそれは不全だろうと思いました。 어머니는 믿음으로 주님의 음성을 따라 신앙생활을 해나가는 분이셨기에 당시 기도 중에 하나님께서 마음에 이루 말할 수 없는 평안을 주시고 반드시 해결해 주실 것이라 확신하셨다고 합니다. 私のお母さんは私に、大変だったんですけれども、神様が心に平安を与えてくださって、この問題を神様が絶対解決してくれると、その心をもらったと私に話してくれました。 그렇지만 저와 제 동생은 갑작스럽게 어려워진 가정 형편에 힘들어했고 불평하기 일쑤였습니다. でも私と私の弟は、いきなり、難しくなった経済的な問題によってお母さんに不満を話したり、悪い言葉をしたりしました。 그럴 때마다 어머니는 주님이 모두 회복시키시고 축복 주실 것임을 응답받았다고 하셨습니다. でもその時、私のお母さんは神様が全てのことを分かっておられるし、全ての問題を解決してくれるよといつもそのように話しました。 가족 모두가 함께 인내하며 이 고난을 이겨내자고 항상 말씀하셨습니다. 家族だから一緒に頑張ってこの問題を乗り越えましょうといつもお母さんはこのように話しました。 저는 그 당시 주님과 인격적으로 만나지 못한 상태였었고 이 모든 일들이 주님 계획 안에 있는 일이라고는 생각하지 않았으며 그저 상황을 비관하기만 했습니다. その時私は神様をあんまりよく信じている人ではなかったし、そして、私はこのことがただ問題だと思って、本当に悲観的な考えばかりでした。 그러나 경제적으로 힘들고 쪼들리는 생활 가운데 광야에서 이스라엘 백성을 만나러 모이셨듯이 저희 가정이 어려울 때면 어머니가 기도하고 기적처럼 딱 부족한 분량만큼만 공급하시며 신기하게 역사하시는 주님을 자주 경험했습니다. イスラエルの人々が神様からもらったマナーのように、私たちの家庭にも必要な時、神様が必要なくらいだけのものをいつも与えてくれたことをよく経験しました。 예를 들어 학교 급식비로 20만 원이 필요한데 돈이 없어서 걱정하고 있을 때 学校の給食のお金として2万円が必要だったから心配していた時、 어머니는 걱정 말라면서 저와 억지로라도 함께 손잡고 기도해 주셨고 신기한 その時私のお母さんは心配しないでねと話しながら私と一緒にお祈りしました。 신기하게도 그러고 나서 필요한 시일에 맞춰 정확히 20만 원을 공급받았습니다. でも不思議なことなんですけれども、そのお祈りしたら本当に2万円がどこからなんか来ました。 이렇듯 하나님은 물질로 어렵게 하셨지만 필요를 정확히 아시고 채우셨고 저의 마음도 서서히 하나님이 인정하기 시작했습니다. 神様はこのようにいろんな奇跡なようなものを私に、経験させて、私は少しずつその経験によって神様を信じることになりました。 그러나 저의 믿음은 보잘것이 없었고 감사함이 없었으며 하나님의 더 큰 뜻을 헤아리지 못했습니다. それなのに私は神様に感謝することもなかったし、神様がどれほど大きな計画を私に対して持っているのかも理解できなかったです。 어머니가 하나님께 응답받았다던 주님이 예비하신 축복과 회복이
경제적인 보상으로 다시 예전과 같이 풍족하게 되어 집안이 다시 잘 살게 되는 것이라고만 생각했었습니다. 私はお母さんがいつも話してくれた神様から祝福というものは経済的にもう一回私たちの家族が豊かになることが神様の祝福だと思いました。 가정의 경제적인 어려움은 더욱 심해졌고 제가 병역을 마치고 전역했을 때에는 아예 집이 없어져서 가족들이 떠돌이 생활을 해야 했습니다. でも経済的なことはもっと悪くなって私が軍隊の生活を終わって家に帰ったら住んでいた家さえもなくなって私たちの家族はバラバラにあちこちで住むことになりました。 변하지 않는 상황 가운데 제가 처한 환경만 바라보며 절망하고 실망하고 짜증과 불평만이 가득했습니다. 変わらない状況を見ながら私は不満を話したり、本当に絶望したその状況でした。 하나님이 예비하신 축복들이 물질적인 것이라고 세속적이고 인간적인 관점으로만 생각했고 神様の祝福は経済的なこの物質的なものだと私は考えました。 그마저도 점점 어려워지는 환경 속에 어머니가 받은 약속의 말씀이 헛되게 느껴졌습니다. それで私はお母さんが神様からもらったというその約束のは本当にダメ、本当に嘘だと思いました。 그러나 하나님의 계획은 더 큰 것에 있었습니다. でも神様の計画はもっと大きいでした。 이런 경제적인 어려움은 저희 가족뿐만이 아니라 어머니의 모든 형제들, 이모 삼촌들에게도 있었는데 この経済的な問題がただ私の家族だけではなくて私の親戚にもその経済的な問題があったんですけれども 이 어려움으로 인해 외가의 분위기는 가족 간의 불화가 끊이지 않고 외할아버지에 대한 원망이 가득했었습니다. その経済的な問題によって私のお母さんの親戚家族の関係も悪くなったしその家族の雰囲気も本当に悪くなりました。 집이 풍족할 때는 돈이라는 가짜 행복에 가려져 드러나지 않았던 가족 간의 미움들과 자라면서 받았던 차별로 인한 마음의 상처들이 이모와 삼촌들 사이에 드러나게 되었습니다. お金がたくさんあった時には見えなかった問題がその嘘のような幸せによって見えなかった問題がお金がなくなったら本当にいろんな問題が出てき始めました。 먼저 그 자존심 강하시던 할아버지께서 이모와 삼촌들에게 미안하다는 용서를 구하게 하시고 자녀들의 마음에 상처를 만져주셨습니다. 神様は私のおじさんからおじさんの子供たちにおじさんが私がごめんなさいというような話すように神様は働いてくれました。 집안에 용서와 화해를 주셨습니다. そして神様は家の中で本当に許しと和解をもう一回くれました。 그리고 돈이 우상이 되어 살아가던 저희 외할아버지께서는 십자가 복음을 받아들이시고 예수님을 영접하고 돌아가셨습니다. お金が神のようなものだと信じていた私のおじさんは結局神様を信じることになって神様の福音を受け入れることになりました。 외가의 이런 모습들을 저에게 보여주신 주님은 한 영혼을 사랑하사 끝까지 구원받기를 원하시어 절대 변할 것 같지 않던 외할아버지를 변화시키셨으며 神様は本当に変わらない絶対変わらないという考えた私のおじさんさえも変えてくれました。 가족 간의 묵은 마음의 상처와 쓴뿌리를 뽑아내고 치유하셨습니다. そして家族の中にあるいろんな傷やいろんな問題を解決してくれました。 항상 주님을 원망하던 저의 마음에 아들아 내가 너를 사랑한다 너는 내 것이라는 음성을 이사야 43장 1절 말씀을 통해 주시고 저에게 은혜를 부어주셨습니다. いつも不満ばかり言った私に神様はイザヤ書43章に3章からの話によって私があなたを愛しているよというようなそのことを話してくれました。 주님의 놀라우신 계획하심과 사랑을 통해 제 마음에 성령으로 임하셨고 지식으로만 들어왔던 십자가 복음이 믿어지고 제 입에서 날 죄로부터 구원하신 주님을 향한 감사와 회개가 터져 나오게 하셨습니다. 今まで知識だけで信じた神様を私は今は本当に実際に信じることになって神様に感謝を話す人になりました。 지금 저의 가정은 경제적으로 회복되어 가고 있는 중입니다.
今私の家族は経済的に少しずつ回復されていっています。 하나님께서 물질을 가져가심을 통해 우리 가정에 보이지 않던 상처를 치유하시고 더욱 간절히 주님만을 의지하게 하셨습니다. 神様は経済というそのお金ということを取っていたと思ったんですけども、それによって神様はもっと大きなことを私たちの家族になさってくれました。 그리고 우리들을 더 깊이 만나 주셨습니다. そして私たちの家族一人一人をもっと深く会ってくれました。 하나님이 진정으로 우리 가정을 사랑하고 계시다는 것을 알려주셨고 神様が本当に私たちの家族を愛していることを教えてくれたし、 항상 주님을 바라보고 의지하게 하셨으며 いつも神様に頼って神様を求めるように私にその心をくれました。 이 세상을 살아가면서 무엇에 소망을 두고 살아가야 하는가를 깨닫게 해주셨습니다. そして何が本当の義母なのか、それを分かるように教えてくれました。 처음에는 이 고난이 힘겹고 절망적으로만 느껴졌었지만 初めにはこの問題、経済的なことが本当に大変だと思ったんですけれども、 그 고난은 고난이 아니었고 그것은 축복이었습니다. それは問題ではなかったし、それは神様の祝福でした。 돈을 우상으로 섬기는 저의 마음이 세상 물질 바라보며 살아가는 것이 아닌 천국의 소망을 두고 주님 바라보며 살아가게 하셨습니다. そして世の中のことを従っていた私に本当の従わなければならない方が誰なのかを神様は私に教えてくれました。 아직도 어리석고 믿음이 부족하여 죄에 넘어지고 많은 저이지만 今も私はたまに罪によって倒れたりするんですけれども、 우리 주님이 나를 위해 매달려 죽으신 그 십자가에서 저도 함께 죽었음을 고백합니다. 私はイエス・キリストが書かれて死んだ十字架で私も一緒にイエス・キリストと死んだということを告白します。 살아계신 주님께서 제 안에서 역사하고 계심을 믿습니다. 今も生きておられる神様が私の中で今も働いていることを私は信じています。 나를 바꾸시고 구원하신 주님 감사드립니다. 私を変えてくださった神様感謝します。 이제는 내 삶으로 주님을 드러내기 원합니다. 今は私から私を通じてたくさんの人に神様を愛を見せる人になりたいです。 주님 사랑합니다. 神様愛します。 감사합니다. ありがとうございます。 예, 여러분 반갑습니다. 저는 한국에서 온 최왕락 목사라고 합니다. 皆さんこんばんは。私は韓国から来たチェ・ワンナク牧師です。 워시피어에 대해서 늘 기도하고 있었는데 막상 와서 보니까 너무 감회가 새롭습니다. 私たちは韓国でワーシッピオというこれを聞いていつもお祈りしていったんですけども、実際に来てみたら本当に感動です。 오늘 우리가 함께 하나님의 말씀을 같이 나누기를 원합니다. この時間神様の御言葉を一緒に話したいと思います。 고린도후서 13장 5절 말씀. 今日の聖書の箇所は第2コリント13章5節です。 같이 읽어보겠습니다. 一緒に読みます。 읽어주시죠. 一緒に読みます。せーの。あなた方は信仰に立っているかどうか自分自身を試し、またおられることを自分であなた方がそれを聞いてきてたは別です。 네. 여러분 예수님은 제자들을 부르실 때에 한 가지 목적이 있으셨습니다. 皆さん、イエス様は弟子たちを呼ぶとき一つ目的がありました。 그것은 그들을 동원해서 예수님이 어떤 일을 하시려고 하신 게 아니었습니다. それはイエス様がその弟子たちを利用して利益を得るためにではなかったです。 예수님이 제자들을 부르신 첫 번째 목적은 예수님이 그들과 함께 하고자 하심이었습니다.
イエス様が弟子たちを呼んだその一番大事な目的は、イエス様はその弟子たちと一緒に生活すること、住むことが目的でした。 마가복음 3장 14절 15절 말씀입니다. マルコの福音書3章14節15節です。 이에 12를 세우셨으니 それでイエスは12弟子を任命されて、 이는 자기와 함께 있게 하시고 それは彼らを身近に置き、 또 보내사 전도도 하며 また彼らを使わして福音を述べさせ、 귀신을 내쫓는 권능도 가지게 하려 하심이로라. 悪霊を追い出す権威を持たせるためであった。 이 본문 말씀에 하나님께서 예수님이 제자들을 부르신 첫 번째 목적은 예수님이 제자들과 함께 하시겠다고 하신 겁니다. この聖書から私たちが分かることは、イエス様がその弟子たちを呼ぶときに、その目的はイエス様の道帰りに弟子たちと一緒におること、それが目的だったということを分かることができます。 교회는 예수님의 이 부르심, 제자들을 부르신 목적, 첫 번째 목적에 대해서 반드시 알아야 합니다. 私たちはイエス様がこの弟子たちを呼んだ一番大事なその目的、それを知らなければなりません。 교회는 성도들을 불러서 예수님의 목적과는 전혀 다른 것으로 먼저 교육시키려고 합니다. その今の教会はイエス様のそのイエス様を信じる人を集めて、イエス様が持っていったその元々の目的ではなくて他の目的を教えるとします。 그들을 좋은 사람 만들려고 합니다. 教会はその人たちをいい人に変えるようにします。 봉사 많이 하는 사람으로 만들려고 教 합니다. 会でたくさんの奉仕する人に使うとしています。 전도하는 사람으로 만들려고 よ 합니다. く伝道する人に変えるとします。 그러나 예수님의 목적은 그런 게 で 아니었습니다. もイエス様の目的はそんなことではありませんでした。 예수님은 자기와 함께 하시려고 사람들을 부르셨습니다. イエス様は自分と一緒にいるため弟子たちを呼びました。 이 부르심은 언제나 동일합니다. でもこの呼び方、イエス様のこの呼び方はいつも同じです。 예수님이 육신으로 이 땅에 계셨을 때 イエス様が人間の体としてこの世の中に生活したとき、 제자들은 오직 한 가지만 하면 됐습니다. 弟子たちはただ一つだけをすればよかったです。 예수님이 이쪽으로 가시면 같이 가고 イエス様があっちに行ったら、その弟子たちもあっちに行って、 예수님이 그 자리에 누우시면 같이 눕고 イエス様がその場所に横になったら弟子たちも横になるし、 예수님이 식사를 하시면 같이 식사하고 イエス様が食事をするとき、弟子たちも一緒に食事をしました。 그것이 제자훈련이었습니다. それが弟子訓練でした。 지식으로 뭘 알려주지 않았습니다. なんか知識的ななんかを教えることではありませんでした。 그리고 예수님이 십자가에 달려 돌아가시고 부활하시고 イエス様が死んで復活したとき、 승천하신 후에도 天国にイエス様が戻ったときにも、 이 제자훈련의 원리는 こ 동일했습니다. の弟子訓練の原理は同じでした。 육신으로는 함께하지 않으셨지만 体としてはそれ以上一緒にいることはなかったんですけれども、 예수님의 영이신 성령님의 오심으로 イエス様の霊であった聖霊様がこの中に来ることによって、 제자들이 예수님과 함께 살게 하셨습니다. 弟子たちがイエス様と一緒に住むようにされてくれました。 그러니까 반드시 우리가 알아야 합니다. だから私たちは必ずこれを知らなければなりません。 예수님이 육신으로 계셨을 때나 イエス様が体としてこの世の中にいたとしても、 승천하신 후에도 そして天国に戻ったとしても、 제자들을 향한 부르심은 오직 한 가지. 弟子たちに対してイエス様の目的はただ一つだったんです。 예수님과 함께 있는 겁니다. イエス様と一緒にいることです。 이 부르심은 우리에게도 동일합니다. このイエス様の呼ぶことは私たちにも今同じです。 마태복음 28장 18절에서 20절에 マタイの福音書28章18節20節見たら、 보시면 같이 한번 この 읽어주시죠. 聖書箇所を一緒に読みます。せーの。イエスは近づいてきて彼らにこう言われた。私には天においても地においても一切の権威が与えられています。それゆえあなた方は行ってあらゆる国の人々を弟子としなさい。そして父子聖霊の皆によってバプテスマを受け、また私があなた方に命じておいたすべてのことを守るように彼らを教えなさい。見よ、私は世の終わりまでいつもあなた方と共にいます。
예수님은 가라고 하셨습니다. イエス様は行ってと話しました。 그리고 가서 그들에게 아버지와 아들과 성령의 이름으로 세례를 주라고 そし 하셨습니다. てその人々に、父、子、聖霊の皆によってバプテスマを授けと話しました。 그리고 내가 너희에게 분부한 모든 것을 가르쳐 지키게 하라고 そして 하셨습니다. 私があなたに命じたすべてのことを教えなさいと話しました。 우리 보고 이것을 하라고 하셨습니다. 私たちにこれをしなさいと話しました。 그런데 그 마지막 대립 뒤에 そしてその世の終わりのその時、 예수님께서는 이거를 우리 보고 하라고 하신 게 아니라 우리와 함께 있는 예수님의 약속을 하셨습니다. それはただ私たちにこれをしなさいと話したことじゃなくて、私があなたと共にそれをしますと話しました。 이 말은 무슨 말이냐면 このことがどんな意味かというと、 우리 보고 하라는 게 아니고 私たちにしなさいということではなく、 예수님이 우리를 통하여 하시겠다는 イエス 겁니다. 様が私たちを通じてこれをされることです。 여러분 우리의 부르심은 예수님을 위하여 사는 게 아닙니다. 皆さん、私たちがイエス様から呼ばれたことは私たちのために、私たちの力で生きることではないです。 우리의 부르심은 예수님과 함께 사는 것입니다. 私たちを呼んだイエス様の目的はイエス様と一緒にいることです。 어떤 한 사람이 물에 빠져서 죽으려고 합니다. ある人が水に溺れてなんか死ぬかもしれません。今 수영을 못하기 때문에 지금 거의 죽을 지경입니다. 水泳ができない人だったんです。 그런데 어떤 한 사람이 길을 가다가 그 장면을 봤습니다. ある人が歩く時にその場面を見ました。 지체함 없이 물에 뛰어들어서 그 사람을 それ 건져냈습니다. でその人が水に入ってその人を救いました。 그리고 건져냈는데 본인은 미처 빠져나오지 못해서 그 자리에서 죽었습니다. それでその人はその人を救ったんですけども、自分はその水から出ることができなくて、その水で死んでしまいました。 그러면 살아난 사람은 어떻게 평생을 살겠습니까? そしたら皆さん、救われた人はどの感覚で気持ちで、一生生きるんですか？ 내가 죽을 뻔했었지. 私が死んだかもしれなかったです。 그런데 어떤 한 사람이 나를 살려줬지. でもある人が私を救ってくれたね。 놀라운 은혜야. 本当に素晴らしい恵みだった。 나는 그 은혜를 기억하며 살 거야. 私はその恵みを覚えながら生きる。 그 희생이 헛되지 않게 살 거야. その人の犠牲が無駄にならないように、私は意味がある人生を生きる。 그렇게 살지 皆さん、 않겠습니까? このような考えをするんではないですか？ 그런데 여러분 예수님을 믿는 건 이런 게 아닙니다. でも皆さん、イエス様を信じることはこんなことではありません。 우리는 이상한 오해를 합니다. 私たちはなんか変な誤解があります。 예수님이 나를 살리시고 예수님은 죽으셨다고 イエス 생각합니다. 様が私たちを信じて、私たちの代わりにイエス様が死んだと思います。 그렇지 않습니다. 나도 죽은 겁니다. でもそれではありません。私も死んだことなんです。 예수님에게 하나님에게 있어서 우리는 어떤 것을 살릴 게 없습니다. 皆さん、私たちが何かを生きるその力は私たちにはないです。 우리가 죄를 범했다는 말은 私たちが罪を犯したという意味は、 우리의 어느 부분이 죄이고 나머지는 살릴 수 있을 만한 게 아니라는 뜻입니다. 私たちのなんか一部分は罪人だったし、一部分は大丈夫だったという意味ではないです。 우리는 태어나서 죽을 때까지 죄인으로밖에 살 수 없습니다. 私たちが生まれてから死ぬまで私たちはずっと罪人だけなんです。 우리를 구원하셨다는 말은 私たちを救ったという意味は、 죄된 부분은 죽이시고 나머지는 잘 살라고 부르신 게 아니고 罪があったその一部分だけを救って、その罪ではなかった部分としてあなた生きてくださいというその意味ではないです。 예수님이 우리가 되셔서 죽으신 겁니다. イエス様が私たちになってイエス様が信じたことなんです。 우리는 예수님과 함께 십자가에서 같이 죽은 겁니다. だから私たちはイエス様と一緒に十字架で死んだことなんです。 그리고 예수님의 생명으로 살게 된 것입니다. そしてイエス様の命によって私たちは生きることになったことです。 갈라디아서 2장 20절에 ガラディア書の2章20節に、 내가 그리스도와 함께 십자가에 못 박혔나니 私がキリストと一緒に十字架にかかられて、 그런즉 이제는 내가 사는 것이 아니고 だから今は私が生きることではなく、 내 안에 예수님께서 사시는 것이라. 私の中にイエス・キリストが生きることです。 이 부르심이 우리에게 있는 것입니다. この目的が私たちにはあることなんです。 2000년 전에 제자들이 그렇게 했던 것처럼 2000年前の弟子たちがこのように生きました。 똑같이 우리도 그렇게 사는 겁니다. 今の私たちも弟子たちのように同じように生きることなんです。 예수님과 함께 사는 것이 우리 부르심의 목적이라는 イ 것입니다. エス様と共に生きることが私たちを呼んでくださったイエス・キリストの目的です。 여러분 그게 어떻게 이루어졌을까요? こんなことがどうやってできたんでしょうか？
예수님의 영이신 성령님께서 우리 안에 오심으로 그 일이 일어난 것입니다. イエスの霊であったその聖霊様が私たちの中に来てくださったからそれができたことです。 그래서 오늘 고린도후서 13장 5절에는 우리에게 도전합니다. それで今日の第2コリント13章5節はこのように話します。 너희는 믿음 안에 있는가 너희 자신을 시험하고 너희 자신을 확증하라. あなた方は信仰に立っているかどうか自分自身を試し、また吟味しなさい。 예수 그리스도께서 너희 안에 계신 줄을 너희가 스스로 알지 そ 못하느냐. れともあなた方のうちにはイエス・キリストがおられることを自分で、認めないのですか。 그렇지 않으면 너희는 버림받은 자니라. あなた方がそれに不適格であれば別です。 오늘 이 말씀은 今日のこの話は 우리가 믿는 믿음이 무엇인가를 분명히 드러냅니다. この聖書箇所は私たちが本当に信じること信仰が何なのかを教えてくれます。 그리스도인들은 무엇을 믿느냐? キリスチャンたちは何を信じるか。 예수님이 우리와 함께 계신 것을 믿는 사람이 イエ 그리스도입니다. ス・キリストが私たちと一緒におられること、それを信じる人がクリスチャンです。 마태복음 1장에 보면 マタイの福音書1章を見ると 예수님은 두 가지 이름이 있으십니다. イエス様は2つの名前があります。 두 가지 이름. 2つの名前があります。 하나는 예수라는 이름. 1つはイエスという名前。 이 이름은 자기의 백성을 죄에서 구원해 내신다는 이름입니다. イエスという名前の意味は自分の民を罪から救うという意味なんです。 그리고 또 한 가지 이름이 もう 있는데 一つの名前があるんですけれども、 임마누엘이라는 イ 이름입니다. ンマヌエルという名前。 이 이름은 하나님이 우리와 함께 계신다는 こ 이름입니다. の意味は神様が私と共におられるという意味なんです。 많은 성도들이 たくさんの人々が 예수님, 나의 죄에서 나를 구원해 주신 이 예수님이라는 이름은 아는데 たくさんの人が私を罪から救ってくださったというこのイエスという意味は分かるんですけれども、 임마누엘이라는 예수님에 대하여는 너무나도 생각하지 못하고 삽니다. 共におられるというインマヌエルというその意味はあんまり知らないです。 증거를 내볼까요? この証拠を私が見せます。 여러분 중에 어떤 사람이 교회에 왔는데 皆さんの友達がなんか教会に来たと考えてみてください。 그 사람이 하나님이 나의 죄를 사해 주셨다는 것에 대해서 모릅니다. その人が神様が私を罪を救ってくださったということを知らないと考えてみてください。 그러면 여러분들은 난리가 날 것입니다. そしたら皆さんはどうしようこの人これも知らないんだというと考えるんです。 그 사람을 데리고 아마 복음을 알려줄 겁니다. でその人を連れてその人に福音を語ると思います。 그런데 여러분들 같이 신앙생활하고 있는 성도들 중에 そして皆さん教会にある皆さんの教会のメンバーたちの中で 나는 예수님과 언제 친밀한 관계였는지 기억도 안 나. 私はイエス様といつ親しかったかも覚えてないほど関係が悪い。 그때는 여러분 어떻게 その 반응하십니까? 時皆さんの反応は何ですか？ 그래? そうですか？ 아유 기도 많이 해야 お 되겠네. 祈りたくさんしなさい。 별로 중요하게 여기지 あんま 않습니다. り大事にそれを考えてないです。 우리의 부르심은 예수님과 함께 사는 것인데도 불구하고 私たちを呼んでくださったその目的はイエス・キリストと一緒に生きることなのに、 여러분 예수님이 우리와 함께 계시다는 이 믿음이 우리의 삶을 다 바꾸는 겁니다. 皆さんイエス・キリストが私たちと共におられるこの事実が私たちの人生すべてを変わることなんです。 만약에 지금 이 자리에 もしこの場所に 제가 그런 예를 들어도 될지 모르겠지만 일본의 천황이 만약에 왔다고 한번 こ 생각해 の場所に日本の天皇様がこの場所にいらっしゃったと考えてみてください。 와 정말 달라질 겁니다. わあ皆さんわあすごいと思います。 우리의 태도가 달라지고 私たちの態度が変わるし、 오늘 우리의 저녁은 완전 죽은 겁니다. この夜は本当に素晴らしい夜になると思います。 우리가 예를 들어 천황과 함께 지금 예배를 드리고 식사를 하러 간다고 생각해 보세요. 天皇と一緒に食事をして礼拝して食事しに行くと考えてみてください。 내가 먹고 싶은 거 없습니다. 私が食べたいことそれが大事じゃないです。 뭐 드시고 싶으세요? 天皇様何を食べたいんですか？ 오직 천황이 먹고 싶은 것만 먹는 겁니다. 全部天皇様がなんか選ぶことそれを私も食べることなんです。 여러분 우리가 천황과 만약에 같이 있다고 한다면 天皇様と一緒にいるんだと思ったら 그때부터 우리는 죽은 겁니다. その時から私たちは死んだことと同じです。 내 맘대로 할 수 있는 게 아무것도 없기 私が 때문에 勝手にできることは何もないです。 내가 예수님과 함께 살고 죽었다는 말은 꼭 이와같습니다. 私がイエス様と共に死んで共に生きるという意味はこの意味なんです。 만군의 하나님께서 나와 함께 계시다. 万軍の神様が私と一緒におられる。 이 눈이 열리면 この霊的な目が開かれると、 그러면 나는 죽은 겁니다. そしたら私は死んだことなんです。 여러분이 믿음이 분명하십니까? 皆さんこの信仰が皆さんの中ではっきりなんですか？
지금 예수님이 나와 함께 계시다는 게 믿어지십니까? 皆さんイエス様が今皆さんと共におられることそれ信じますか 정말 믿어지십니까? 本当に信じますか 그 어떻게 증명하시겠습니까? どうやって皆さんそれを証明しますか 어떻게 증명? どうやって証明しますか 많은 사람들이 たくさんの人々が 예수님이 나와 함께 계신 것을 イエス様が私と共におられることを 경험으로 알려고 합니다. 経験を通じてそれを知るとします 오늘 예배를 드리다가 今日礼拝をして 뭔가 내 ma음에 강한 감동이 있었어요. なんか心になんか大きななんか感動があったとしたら 기도를 하는데 갑자기 눈물이 납니다. お祈りするときなんかいきなり涙が出てきます 막 이상한 성령의 체험을 な 합니다. んか精霊によってなんかいろんな恵みを経験します 그러면 그때 우리는 이렇게 생각합니다. その時私たちはこのように考え 아, 예수님이 지금 나와 함께 あイ 계시구나. エス様が私と共におられるんだ 많은 사람들이 경험으로 느낌으로 생각합니다. たくさんの人がこのような経験このようななんか感じによってイエス様がおられることを感じます 제가 그랬습니다. 私がそうだったんです 그래서 저는 기도하다가 강력한 체험을 하면 주님이 나와 함께 계시구나 생각을 で 했습니다. 私はお祈りする時なんか強いなんかを経験したらあイエス様が私と一緒におられるんだと思いました 그런데 경험은 오래가지 で 않습니다. も経験は長く続けないです 우리의 마음은 금방 식습니다. 私の心は早く冷めます 그래서 많은 성도들이 경험으로 예수님이 나와 함께 계신 것을 분별하려고 하면 でたくさんのクリスチャンたちがイエス様が共におられるということを経験を通じて分かるとしたら 우리의 신앙생활은 이렇게 됩니다. 올라갔다 내려갔다 私た 올라갔다 ちの信仰生活のクレープはこのようになります上がったり下がったり上がったり下がったり 좋을 땐 좋았다가 本当に気持ちがいい時は本当にいい 충만할 땐 충만했다가 本当になんか心になんか幸せな気持ちがある時はいい 금방 마음이 식어버리고 でも早く冷めたり 내가 언제 하나님을 사랑했는지 기억도 안 날 때가 많습니다. 私がいつ神様を愛したのか神様いつ関係が良かったのかそれさえも忘れるほどになります 여러분 예수님이 나와 함께 계시다는 것은 皆さんイエス・キリストが私と共におられるということは 하나님의 말씀으로 그 증거가 나와 있는 겁니다. 神様のこの御言葉が証拠なんです 하나님의 말씀으로 우리가 예수님이 나와 함께 계시다는 것을 믿기 시작하면 この御言葉が本当だということを信じるならば 우리는 흔들리지 않습니다. 私たちは揺れないです 왜냐하면 하나님의 말씀은 なぜならば神様の御言葉は 변하지 않기 때문에 変 그렇습니다. わらないことなんだ 그래서 오늘 여러분들에게 そうだから今日皆さんに 예수님이 나와 함께 계실 때 나타나는 현상이 イエス様が私たちと共におられる時なんか出てくるなんかその事実が 하나님의 말씀에 기록되어 있는데 それが神様の御言葉にそれ記録されているんですけども 몇 가지만 나누려고 합니다. その証拠をいくつかを皆さんに話したいと思います 여러분들이 스스로 점검해 보세요. 皆さん自分自身で今その御言葉によって自分自身をチェックしてみてください 예수님이 우리 안에 계시면 イエス・キリストが私たちの中におられると 그 사람은 예수님을 주님이라 시인합니다. その人はイエス・キリストを主だと告白します 고린도전서 12장 3절에 第一コリント12章3節 읽어주세요. 一緒に読みますですから私はあなた方に次のことを教えておきます語る者は誰もイエスを呪われよと言わずまた聖霊によるではなければ誰もイエスは主ですと言うことはできません 예수님이 우리 안에 계시면 일어나는 현상 첫 번째는 예수님을 주님이라고 고백하는 겁니다. イエス・キリストが本当に皆さんの中におられるんだったらその時出てくる事実はイエス・キリストが主だと告白することなんです 여러분 우리는 주인이 없는 시대를 살고 있습니다. 皆さんこの時代は主がない時代なんです 이제는 주인, 노예 이런 개념이 없는 시대입니다. この世界は平等の世界だから主人とか奴隷というその概念がないです 내 삶의 주님은 나이죠. 私の人生の主人は私です 그게 대부분의 사람들의 今の 생각입니다. ほとんどの人がそう考えます 근데 예수님이 내 안에 오시면 だからでもイエス・キリストが私の中におられると 내 삶의 주님은 예수님이 되시는 겁니다. 私の人生の主人はイエス・キリストになります 이것은 놀라운 일입니다. これは本当に素晴らしいことなんです 저는 어렸을 적부터 私は子供の頃から 가정에서 예수님을 믿는 가정에서 자랐기 때문에 私はクリスチャン家庭で生まれたんですけれども 예수님을 주님이라고 부르는 것이 너무 쉬웠습니다. イエス様を主だと話すことは本当に簡単でした 아마 그런 분들에게는 이 일이 놀라운 일이 아닐 수 多 있습니다. 分私のような家庭から生まれた人にはイエス・キリストを主と告白するのはあまり難しくないと思います 이 말씀은 この御言葉は 어떤 상황에서 쓰여진 것이냐면 どんな時この言葉が書かれたか
かというと 예수님을 주님이라고 하면 죽는 상황에서 쓰여진 겁니다. イエス・キリストを主だと告白したら殺されるその時書かれた御言葉だった。 저는 청년들에게 물어봅니다. 私は青年たちにこのように質問します。 예수님을 주님이라고 고백하고 있느냐? イエス・キリストを主だとあなたは告白していますか？ 그런데 저희 나라를 아시죠? 한국을 북한과 남한이 대치하고 있습니다. 皆さん韓国をよく知っていると思いますけど、韓国は北朝鮮と韓国に分かれています。 옛날에 전쟁 때 한국 전쟁 때 공산군에 의해서 그리스도인들이 많이 죽었습니다. その朝鮮戦争の時、共産軍によってたくさんのクリスチャンたちが殺されました。 그래서 지금도 북한과 전쟁이 벌어지면 それで今韓国と北朝鮮の間に戦争がもしあるんだとすれば、 예수를 믿는 우리는 어떻게 될지 모릅니다. イエスを信じる私たちはどうなるか今も分かりません。 그래서 그 청년들에게 물어봅니다. 만약에 それで私は青年たちにこのように質問します。 만약에 당신이 예수님을 주님이라고 고백하는 것 때문에 죽을 수도 있다면 もしあなたがイエス・キリストを主だと告白することによって死を経験するほど危ない状況だとしたら、 그때도 예수님을 주님이라 할 수 その 있겠습니까? 時もあなたはイエス・キリストを主だと告白することができますか？ 그럼 청년들이 생각합니다. そしたら青年たちは考えます。 그리고 그렇게 말하기를 저는 죽을 수 있겠습니다. そしたら私はそうしても死ぬことを大丈夫です。 만약에 그렇다면 もしそうするならば、 그 사람은 지금 예수님이 안에 계신 거지요. その人はその人の心の中でイエス・キリストが共におられることなんです。 지금도 이집트에서는 今エジプトには 주민등록증상에 その住民登録証のそれを見ると 콥틱 기독교인들이라고 분류되어 있습니다. コプティキリスト教の人というその文字が住民登録表には書かれてあるんですけれども、 자기의 종교를 주민등록증상에 올려놓습니다. 自分がどんな宗教を信じているかその住民票を見れば分かります。 이슬람교가 아니면 そのイスラム教ではない人は 그들은 そ 차별받습니다. の人は差別を受けます。 학교에 진학 못합니다. 学校に行くこともできません。 직장에 함부로 못 갑니다. そ働くこともできません。 그런데도 그들은 예수님을 믿습니다. でもその人はイエス・キリストを信じます。 예수님을 주님이라고 고백하고 イエ 있습니다. ス・キリストを主だと告白しています。 만약에 여러분들이 이집트에 가서 もし皆さんが今エジプトに行くんだとすれば、 거기에서도 그리스도인이 되겠습니까? そのエジプトにも皆さんはキリスチャンだと告白しますか？ 스스로에게 질문해 보세요. 自分自身に質問してみてください。 만약에 네, yes, yes I do. もしはい、イエス様そうですよ。 만약에 그렇다면 もしそうなれば、 지금 여러분들은 강력한 성령님의 역사 안에 있는 겁니다. 皆さんはそう告白するんだったら、皆さんは今聖霊様の強い働きの中にいる人々なんです。 예수님이 우리 안에 계신 것은 イエス・キリストが私の中におられることは、 하나님을 아버지라 부르는 것에서 드러납니다. 神様を父よと呼ぶことからそれが分かることができます。 로마서 8장 15절에 ローマ書8章15節 읽어보시죠. 読みます。あなた方は人を再び恐怖に陥れるような奴隷の命を受けたのではなく、法としてくださる御霊を受けたのです。私たちは御霊によってアバ父と呼びます。 우리가 예수님, 성령님이 우리 안에 계시면 聖霊様は私たちの中におられると、 우리는 하나님을 아버지라 부릅니다. 私たちは神様を父よと呼びます。 여러분 아버지는 누군가요? 皆さんのお父さんは誰ですか？ 저에게는 두 딸이 있거든요. 私は2人の娘がいます。 저는 그 딸의 아버지입니다. 私はその娘のお父さんです。 아버지는 お父さんは 딸의 모든 죄가 나의 것입니다. その娘の全ての罪がそのお父さんの罪です。 우리 두 딸이 학교에서 무슨 실수를 저질렀어요. 私のその2人の娘が学校で間違ったことをしたとしたら、 그래서 학교에서 오라고 합니다. 부모를. 学校から電話が来ます。そのあなたの両親を連れてきてください。 제가 학교에 갑니다. それで私が学校に行きます。 그러면 저는 반드시 이렇게 얘기할 で 겁니다. 私は必ずこのように話します。 내가 이 아이들의 아버지입니다. 私はこの子のお父さんです。 이 아이들에게 뭐라고 하지 마십시오. この子に何か話しなくて、私に話します。 이 아이들을 기른 저의 잘못입니다. この子の間違ったことは私がこの子をよく教えなかったからです。 아버지가 되었다는 얘기는 자녀들의 허물이 나의 것이라는 얘기입니다. お父さんになったということ、その意味はその子供たちの罪が間違ったことが自分のものになったという意味なんです。 여러분 십자가에서 하나님 아버지가 우리에게 그렇게 하신 겁니다. 皆さん、十字架でイエス・キリストが死んだということはその意味なんです。 여러분들은 정말 그렇게 하나님을 아버지라 부르십니까? 皆さんは本当に神様を父と呼びます。 나의 허물을 덮어주신 아버지.
の間違ったこと、罪を許して、その罪が自分の罪になってくださったその方、神様。 성령님이 우리 안에 오셔서 일어나는 변화입니다. 聖霊様が私たちの中におられるからできる変化なんです。 그리고 성령님이 우리 안에 계시면 받은 은혜가 깨달아집니다. そして聖霊様が私たちの心に一緒におられると、私たちは恵みを悟ることができます。 고린도전서 2장 12절에 第一コリント2章12章1212節一緒に読みます。ところで私たちはこの世の霊を受けたことでなく、神の御霊を受けました。それは恵みによって神から私たちに賜られたものを私たちが知るためです。 하나님 우리 안에 계시면 神様が私たちと共におられると 은혜가 깨달아집니다. 恵みを悟ることができます。 저는 저희 아버지가 私は私のお父さん 그 が 18년 동안 식물인간으로 누워 今 계십니다. 私のお父さんは18年間植物人間として病院にいます。 저희 장인어른은 私の義理のお父さんは 파킨슨병으로 지금 앓고 今 계십니다. パーキンソン病気です。パーキンソン病です。 저희 아버지나 저희 아내의 아버지나 다 지금 어려운 상황에 私 계십니다. のお父さんも私の妻もお父さんも今本当にお二人全部病気です。 그런데 이게 은혜로 깨달아집니다. でも不思議なことはそれが恵みだと私は考えられる。 불평이 안 되고 不満ではなくて 오히려 우리 가정을 구원하신 하나님이 너무 감사합니다. 私たちのその家庭を救ってくださったそのものが本当に感謝です。 간증을 했던 제 필형들도 今日証しをしたイゼピルさんも 물질은 어려운데 今経済的なことは難しかったんですけども 오히려 그게 불평이 되는 게 아니고 それが不満ではなくて 감사가 되고 それ 있습니다. が感謝になっています。 여러분들은 어떠십니까? 皆さんはどうですか？ 여러분 가정에 어려운 일이 있어요. 皆さんの家庭に今なんか難しい問題があると思います。 여러분들이 지금 환란 가운데 있어요. 本当に苦しみを今受けていると考えて 그런데 くだ 마음에 さい。 불평이 아니라 감사가 되는 そ 겁니다. れが不満ではなくて感謝になる。 이게 어떻게 일어나는 일이죠? これはどうやってできますか？ 성경에 聖書は 하나님이 우리 안에 계시면 神様が私たちと一緒におられるならば 우리에게 은혜로 주신 것들을 私たちに恵みをくださった恵みとしてくださったものを 알게 하신다고 하셨어요. 分かるように教えると話します。 오늘도 지금 이 자리에 와서 皆さん今日この場所に来て 피곤합니다. 疲れます。 몸이 피곤해요. 体が疲れました。 그런데 내 마음에 감사하다가 돼요. でも体は疲れたかもしれませんけど心からは感謝ということが出てきます。 이렇게 월요일 날 저녁에 月曜日の夜だったんですけど 몸은 피곤하지만 体は疲れたんですけれども 하나님께 예배할 수 있음이 神様を礼拝することができた 감사가 돼요. それが感謝です。 그러면 그건 성령의 もし 역사입니다. そう思うならばそれは聖霊様の働きなんです。 그리고 성령님의 역사는 そして聖霊様の働きは 우리의 마음에 성령의 근심을 느끼게 되는 것입니다. 私たちの心の中でいろんな悲しみを分かるようになることなんです。 에베소서 4장 30절에 エペソ4章30節 같이 읽어주시죠. 43節も一緒に読みます。せーの、神の聖霊を悲しませてはいけません。あなた方は贖いの日のために聖霊によって勝利もそうされているのです。 여러분 하나님을 마음에 모시고 있으면 皆さん、神様が今皆さんの心の中で一緒におられると 우리는 성령님의 근심을 느끼게 됩니다. 私たちは聖霊様の悲しみを感じることができます。 여러분들이 주일에 예배를 드리셔요. 皆さん、日曜日にもし教会に行くならば 근데 너무 피곤해서 졸았습니다. 教会で体が疲れてなんか寝てしまいました。 말씀이 너무 재미없었어요. 説教があまり面白くなかったです。 그래서 졸았어요. それで寝てしまいました。 그리고 일어나면 それで起きたら、 너무 상쾌하다 이러세요? ああ、よかった、寝てよかったと、そのように考えますか？ 너무 잘 잤다 よ 이러세요? く寝たねという、そのように考えますか？ 그렇지 않으실 そう 거예요. ではないですね。 어떤 마음이 드세요? どのような考えがありますか？ 마음에 근심이 돼요. なんかダメな、罪悪感みたいなことは感じます。 내가 이러면 안 되는데. 私はこうしたらダメだったのに、 하나님께 예배드려야 되는데. 神様に礼拝しなければならなかったのに、 만약에 그런 마음이 왜 들지요? なぜこのような考えが皆さんの中にありますか？ 성령님이 우리 안에 계시기 때문에 聖霊様が皆さんの中に一緒におられるからです。 저는 목사입니다. 私は牧師です。 어렸을 때부터 목회의 길을 준비했습니다. 私は子供の頃から夢が牧師だったんです。 그런데 저에게 있어서는 끊어지지 않는 죄가 있었어요. でも私にはなんか乗り越えることはできないその罪がありました。
혼자 있을 때 私一人にいるとき、一人でいるとき、 음란한 겁니다. なんか性的な欲望がありました。 예수님은 イエス様は 여자들을 보면서 いや女の人を見るとき、 음욕을 품는 자마다 その性的な考えをする人は 마음에 이미 가늠하였다고 하셨습니다. 心にもすでに罪を犯したと話しました。 저는 행동으로는 무슨 죄를 진 건 없어도 私はなんか実際に行動としてなんか罪を犯したことはなかったんですけれども、 마음으로는 얼마나 음란했는지 모릅니다. 心だけなんかいろんな性的な罪がたくさんあります。 근데 이게 끊어지지 않는 거예요. でもその罪を乗り越える、回復する、それを切ることができなかったんです。 아무도 안 볼 때 誰も見ないとき、 저는 컴퓨터에 앉아서 私はコンピューターの前に座って、 부끄러운 행동을 합니다. 私は恥ずかしいことをしました。 목사가 돼서도 私は牧師になっても 끊어지지 않는 거예요. それを切ることができなかった。 그래서 저는 목회를 그만두려고 했습니다. それで私は牧師としてのその働きをやめようと考えました。 예수님이 나와 함께 계시다면 イエス様が私と共におられると 이럴 수는 없어. こんなことができないのに、 그런데 그때 저에게 주셨던 말씀이 에베소서 4장 30절이에요. その時私がもらった御言葉がこのエペソ4章30節。 제가 죄를 범할 때마다 私は罪を犯したたびに 제 마음에 근심이 있었어요. 私の中で悲しみがありました。 이러면 안 되는데 あ、こうしたらダメなのに、 나도 하나님의 뜻대로 私は神様の御心を 살고 通し 싶다. 生きたいのに、 이런 마음이 들었습니다. この心がありました。 근데 어느 날 하나님께서 저에게 에베소서 4장 30절 말씀을 주셨어요. ある神様はこのエペソ4章3節の言葉をくれました。 죄를 짓고 있는 네가 罪を犯しているあなたが 예수님을 떠나서 イエス様から離れて、 만약에 있다면 もしイエス様から離れてあなたがいるならば、 너의 마음에 있는 あなたの心にある 근심은 そ 무엇이냐? の悲しみは何ですか？ 성령님이 저하고 안 계신 게 아니라 聖霊様が私と共におられないことではなくて、 죄를 짓는 저임에도 불구하고 罪を犯している私なのに、 성령님이 나와 함께 계시다는 聖霊 것을 様が私と共におられる。 제가 근심을 느낌으로 알게 되었어요. 私がその悲しみを感じることによって聖霊様が共におられることを分かりました。 그다음부터 저의 관점이 완전히 それ 바뀌었습니다. から私の観点が変わりました。 저의 마음에 근심이 느껴질 때마다 私の心に悲しみが感じるとき、 바닥으로 떨어지는 게 아니라 どん底になることではなくて、 여전히 하나님이 나와 함께 계시니 神様が今も私と共におられる、 그 주님을 바라보게 됐습니다. その神様を考えるようになりました。 죄는 거기서부터 이겨지기 시작했습니다. 罪はそこから乗り越えること、切ることができました。 여러분 가운데 지금 皆さんの中で今、 하나님의 뜻대로 살지 못해서 神様の御心通りに生きることができなくて、 마음에 어려움이 있으신 분 なんか 계십니까? 心の中で悲しみがある方がいるんですか？ 그 여러분들이 반드시 아셔야 합니다. 皆さん、これを知らなければなりません。 내 마음에 성령의 근심이 있다면 もし聖霊様の悲しみがあるならば、 그러면 성령님이 지금 너무나도 강하게 나에게 역사하고 계시다는 겁니다. そのことが感じるなるならば、神様が強く皆さんの心の中に今働いている証拠なんです。 빌립보서 2장 13절에 ピリピ2章13節には、 너희 안에서 행하시는 이는 하나님이시니 神は御心のままにあなた方のうちに働いて、 자기의 기쁘신 뜻을 위하여 志を立ってさせ、 너희에게 소원을 두고 행하게 하시나니 ことを起こらせてくださるのです。 여러분 우리 안에 하나님이 계시면 皆さん、私たちの中に神様が一緒におられるならば、 하나님을 기쁘시게 하는 소원이 우리에게 생깁니다. 神様を喜ばさせるというその気持ちがあります。 저 길을 가는 사람들에게 물어보세요. 皆さん、この世の中で今歩いている人に聞いてみてください。 당신은 지금 기도하고 싶습니까? あなたは今お祈りしたいんですか？ 당신은 예배하고 あなた 싶습니까? は礼拝したいんですか？ 아무도 그렇게 얘기하는 사람 없을 겁니다. 誰もそのように答えません。 근데 오늘 우리의 이 자리에 있는 우리에게는 でもこの場所にいる私たちには 하나님을 더 기쁘게 해드리고 싶고 神様をもっと喜ばせる、 하나님께 전심으로 예배하고 싶고 神様をもっと心込めて礼拝したい、 나도 하나님께 정말로 전심으로 기도하고 싶은 마음이 있습니다. 神様へお祈りしたいというその考えがあります。 이게 어디서부터 온 これは 마음이죠? どこから来たんですか？ 우리 안에 성령님이 계실 때 聖霊様が一緒におられるとき、 우리는 하나님을 기쁘시게 하는 소원이 생깁니다. 神様を喜ばせるその気持ち、その希望が出てきます。 여러분 점검해 보세요. 皆さん自分自身をチェックしてみてください。
여러분 안에 성령님이 계십니까? 皆さんの中で聖霊様は共におられますか？ 말씀의 증거가 분명하십니까? 皆さん、御言葉からこの話が本当に信じられますか？ 예수님을 주님이라 고백하고 イエス・キリストを主だと告白し、 하나님을 아버지라 고백하고 神様は父よと告白し、 마음에 은혜와 감사가 있고 心からの恵みが悟ることができるし、 죄를 지을 때 근심이 느껴지고 罪を犯す時に悲しみが感じるし、 하나님을 기쁘게 해드리는 소원이 내 안에 있다. 神様を喜ばせるその希望が、その願いがある。 그것이 말씀에 기록된 성령님이 우리 안에 계신 증거입니다. それが聖書が話している聖霊様が私たちの心におられるその証拠なんです。 말씀으로 분별하는 겁니다. その御言葉によってそれが分かることができます。 여러분들이 그 믿음 위에 서야 합니다. 皆さん、その信仰のこの信仰の上に立ってください。 예수님이 우리와 함께 계신 것에 대하여 분명하게 믿어야 イエス・キリストが今共におられることをはっきり信じること。 그래야 예수님과 함께 살 수 있는 것입니다. それを本当に信じるならば、イエス・キリストと共に生きること。 예수님은 이 땅에 오셨을 때 말구유에 오셨습니다. イエス様はこの世の中に人間の殻として生まれた時に、馬のこのところで生まれました。 왜 많은 장소 중에 말구유에 오셨을까요? なぜ家ではなくてなんか動物の馬のそのところで生まれたんですか？ 우리가 크리스마스 연극에 보는 말구유는 엄청 깨끗합니다. クリスマスの時に私たちが演劇する時、その馬が住んでいるその場所本当に綺麗なんですけども、 새 곳입니다. 新しいものです。 그러나 진짜 で 말구유는 も本当のその馬が住んでいるその場所は 더럽고 냄새가 납니다. 汚いし、本当に匂いが強いです。 말이 먹는 음식 때문에 馬が食べるその食べ物、 말에 모든 채취가 묻어 있습니다. その馬のその、いろんな汚いことがその場所にたくさんあります。 왜 아이를 눕혀도 거기다 눕히냐 말입니다. なぜイエス様はそのところで生まれたんですか？ 하나님이 우리에게 주시는 메시지가 있는 것입니다. 神様が私たちに教えたいというメッセージがあるからなんです。 예수님은 가장 더러운 곳에 오셨습니다. イエス様はこの世の中で一番汚いところに来てくれました。 그런데 여러분, 이 세상에서 가장 더러운 게 뭔지 아십니까? でも皆さん、この世の中で一番汚いことが何なのか知ってますか？ 바로 우리의 마음입니다. それは私たちの心なんです。 예레미야 17장 9절에 イエレミヤ書17章 17장 9절에 9節見たら、 만물보다 심히 その万物よりもっと汚いことは、 부패하고 거짓된 것이 それは 부패하고 거짓된 것이 우리의 마음이다 私たちの心だ。 라고 하셨습니다. そのように聖書は話しています。 예수님이 말구유에 오셨다는 말은 イエス様が馬のそのところに生まれたというその意味は、 예수님이 더러운 우리의 마음에도 오셨다는 얘기입니다. イエス様は汚い私たちの心にもいらっしゃったという意味なんです。 그리고 오늘 말씀으로 우리에게 우리 안에 계심을 증거하고 계십니다. そして神様、今この御言葉によって私に神様一緒におられることを教えてくれています。 이제는 여러분 우리가 예수님과 함께 살아야 합니다. 皆さん、もはや私たちはイエス様と共に生きる人にならなければなりません。 이 밤에 今日この夜、 예수님이 우리와 함께 계신다는 이 말씀의 증거를 여러분들이 붙드시기 바랍니다. イエス様が私たちと共におられるこの事実を皆さんはっきり信じてください。 그렇게 여러분 사시게 되길 주의 이름으로 축복합니다. このように生きる皆さんになることを私は祝福します。 같이 기도하겠습니다. 一緒にお祈りします。 하나님 우리를 위한 부르심은 하나님 우리를 부르심은 예수님을 위하여 사는 것이 아니고 神様が私たちを呼んだ目的は神様のために生きることではなくて 예수님과 함께 사는 것임을 イエス様と共に生きること、 오늘 이 밤에 우리가 붙들기를 원합니다. それを私たちが信じることになることを願います。 예수님은 이 일을 위하여 이미 イエス様はこれのために 놀라운 일을 행하셨음을 저희가 알길 원합니다. もう素晴らしいことをしてくださったことを 만물보다 더러운 우리의 마음에 오셔서 本当に汚い私たちの心に来てくださって、 지금 나와 함께 계심에 대하여 今私たちと共におられること、 말씀으로 드러내시니 감사합니다. この御言葉によって私たちに教えてくださったことを感謝します。 우리가 예수님과 함께 사는 자로 오늘 이 밤에 서게 하여 주소서. 私たちがイエス様と共に生きる人として、生きるように助けてください。 워시피어 예배를 축복하시고 このワシピアの礼拝を祝福してください。 모일 때마다 성령께서 역사하시고 集まるとき、聖霊様が働いてください。 우리를 이 카나자와의
하나님 기름 부음이 있는 예배의 통로로 주여 쓰시옵소서. 神様はこの金沢で礼拝する人として私たちを用いてください。 주님을 찬양하고 감사하며 예수님의 이름으로 感謝し 기도드렸습니다. てイエス・キリストの名前によってお祈りいたします。 아멘. 감사합니다. 그리스도가 말했다노라 그릇이 미혹해 시는 담에 주지가 세우리 가루바리 녹하에 손에와 이노유에 와가타메 이치 와가타메 그릇이 미혹해 와가타메 가루바리 녹하에 와가치 미노타메니 진이 서바로 주지가 시타타이 오지 흐르나 미나 생각에 타카라 나가사를 타치시오 소레와 와가타메
같이 내리고 바람에 시간의 손길 묻지 않던 우리 돌아가신 주여 나를 바라보며 소리하여 기도드리니十字架の上に、私たちのために血を流されたイエス様を一度思い、ただただ感謝します。イエス様だけが私たちの主、イエス様だけが私たちの望みの主。最後の曲になります。ジーザス、イエス望みの主、をみんなで歌いたいと思います。お立ちください。「
今日ごシプヨに、来ていらっしゃった皆さんを神様の皆によって、関係します。Welcome to worship you. わーはい、ありがとうございます。今からちょっとアナウンスを少しします。はい、下です。はい。はい。1番目のアナウンスは、次のワシピオはこの場所で毎月第1月曜日に行うんですけれども、次のワシピオは2015年9月7日です。9月7日、皆さん覚えてください。それでぜひその時も一緒に神様を賛美し、礼拝したいと思います。はい、9月のワシップ費用のメッセンジャーは、今、クリスト者学生会北陸地域の主事として働いている広坂先生がメッセージを伝えてくれます。ぜひ皆さん期待して来てください。はい、そのワシップ用の後にその後ろにシェアリンググループというその場所があるんですけれども、シェアリンググループは皆さんのお祈り課題とか今日メッセージとして神様からもらった恵みを一緒に話すその場所なんです。それで皆さん誰でも参加できます。それで私はもうそこに行きたくないという方はもうそこ行かなくても結構なんですけれども、ぜひ、心ある方は行って一緒にシェアリングに参加してください。そして、後ろにワシップ用の献金箱があります。で献金はこの場所を借りるお金とまたこの楽器とかを修理したり買ったりするお金として使われます。そして後ろになんかワシップ用のチラシも新しいチラシも作られているので、それも持って行って周りの人々に友達にも渡してください。また後ろにいつも美味しいコーヒーと飲み物と少しスナックが準備されているので、それを飲みながら食べながら周りの人といい時間を持ってください。そしたら今日本当にありがとうございます。ありがとうございます。もう一つの報告があります。はい、もう一つの報告は8月14日福井なんですけれども、福井駅にあるアオッサというところで、ナイト・トゥ・ライトですね、そのバンドがコンサートをします。それでぜひ、皆さん8月14日です。それで午後2時からあるので、ぜひ見てください。入場料は無料です。でも正参加費は1000円が必要だと書いてありますね。はい、それで1000円を持ってたらいいですね。はい、そうですね。はい。それでアオスは本当にいいところなので、そこで昼ご飯食べてコンサートを見たら一番いいプランだと思います。はい、ありがとうございます。